ప్రాణుడా నిఖిలేశుడా స్వాగతం సుస్వాగతం హృదయేశుడా జీవపూదుడా స్వాగతం సుస్వాగతం స్వాగతం ఘన స్వాగతం పూజింతుము నిన్ను స్తుతియింతుము పూజింతుము నిన్ను స్తుతియింతుము పూజించి నిన్నే కొలిచెదము మేము పూజించి నిన్నే కొలిచెదము సర్వజ్ఞుడా నిఖిలేశుడా స్వాగతం సుస్వాగతం క్రీస్తు నామమునందు ప్రేమైనటువంటి సహోదరి సహోదరులారా, ఈ దివ్య బలి పూజలో ఈ ప్రత్యేక ఉద్దేశముల కోసం ప్రార్థన చేద్దాం. ఫర్ గాడ్స్ మర్సీ అపాన్ డిపార్టెడ్ సోల్ ఆఫ్ భోగ మరియ కరుణ్ కుమార్ మాస్ ఆఫర్డ్ బై భోగ ఆరోగ్యం అండ్ ఫ్యామిలీ మెంబర్స్. థ్యాంక్స్ గివింగ్ మాస్ ఆఫర్డ్ బై ఆల్బిన్ రెడ్డి అండ్ ఫరీనా ఫ్యామిలీ. ఫర్ ద డిపార్టెడ్ సోల్స్ ఆఫ్ ఎన్ఎస్ రాజారెడ్డి, ఎన్ శేఖర్ రెడ్డి, ఎన్ జ్యోతి కిరణ్మయ్, తానుగుండ్ల మర్రెడ్డి, థామస్ అమ్మ, అండ్ ఫర్ ఆల్ ద సోల్స్ డైడ్ ఆఫ్ కోవిడ్ ఆఫర్డ్ బై ఎన్ నిర్మలారెడ్డి. ఫర్ ద గుడ్ హెల్త్ ఆఫ్ సతీష్ కుమార్ ఆఫర్డ్ బై ఫ్యామిలీ మెంబర్స్. థ్యాంక్స్ గివింగ్ మాస్ ఫర్ గాడ్స్ బ్లెస్సింగ్స్ అండ్ ఫర్ స్పెషల్ ఇంటెన్షన్స్ ఆఫ్ ప్రకాష్ అండ్ జ్యోతి ఆఫర్డ్ బై ప్రకాష్ అండ్ జ్యోతి. ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ అల్లం సుధాకర్ రెడ్డి ఆఫర్డ్ బై ఆరోగ్య మేరీ ఫ్యామిలీ. థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్స్ రిసీవ్డ్ and for the grace of God for good health, spiritual growth and for the speedy recovery of cancer disease offered by T. George Reddy and family. Thanks giving mass to the Sacred Heart of Jesus offered by Gadaina Reddy and Lucy Rani family. For the departed souls of Thumma Kaspar Reddy offered by Thumma Rosemary family. Thanks giving mass for God's blessings and for special intentions of Prakash and Jyoti offered by Prakash Reddy and Jyoti. For eternal peace to the departed souls of Pudota Sushila, Pudota Rayanna and Nagothu Balaraju, Gregorian Mass offered by N. Anna Mary. For the departed souls of Dr. Didipya Reddy and for her eternal peace offered by Dr. Shauri Lamma and family members. For Lavanya to come out of all bondages completely and Jesus to heal her in the Catholic faith offered by devotee. For the deliverance from all the ancestral and personal curses and evil bondages by for Gregorian Mass offered by Madhavi, Venkatesh, Ritika, Niharika, Sri Ramulu, Nagamani and Rajayam. Thanks giving Mass for all the blessings received and grace of God and for God's blessings in studies, career settlement and spiritual growth of grandchildren offered by Soumit, Meghana, Rajashekar, Krish and Manya offered by M. Balashev Reddy. Mass for God's protection on all our family members and humanity against all viruses, infections and diseases offered by Kenneth Joseph Holt and family members. For God's blessings upon Patipati, Kanta Rao and Rajini offered by family members. For God's blessings and salvation of Naresh Babu and gift of children for Uday Bhanu and Naresh Bhanu mass offered by Uday Bhanu. Thanks giving mass for God's blessings and protection of our family and as Vijay Kumar got promoted as HOD offered by D. Vijay Kumar and Swarnam. For blessings upon BGM Praveen Kumar to get visa approval offered by family. For the soul of Golamari Balashev Reddy for eternal peace mass offered by Golamari Rosemary. Thanks giving mass and for the departed soul of Devulapalli Ashirvadam and for eternal peace and for the special intentions offered by M. Shobha. For the special intentions of family offered by Vinay and family. For blessings upon Father KVS Prasad MSFS for completion of 18 years of ordination and for good health offered by Yara Devadas and Annapurnam. For blessings upon Mighty on the occasion of birthday and for blessings upon Mercy and for healing of Pavani from spinal cord injury, good health for Ravi and grandfather and protection of family from third wave corona offered by Pavani and Ravi. Mass offered for the departed soul of Srimati Bhaskaramma on the occasion of decennial anniversary by Hruday Mary and family.
For the departed soul of Thanagulla Shouridi on the occasion of death anniversary offered by family. Mass offered for the departed soul of Angelina Xavier on the occasion of 19th death anniversary. And for eternal rest offered by Dr. Regina and members Thadagiri Francis and Xavier. For God's blessings upon Navin Visha on the occasion of wedding anniversary offered by family members. On the behalf of Divine Mercy Center, let us wish and congratulate Navin Visha and as they keep their wedding anniversary today. ఈ ఉద్దేశముల కోసం మరియు మన వ్యక్తిగత కుటుంబ అవసరాలన్నింటినీ కూడా జోడిస్తూ ఈ దివ్య బలి పూజలో ప్రార్థన చేసుకుందాం. ప్రభు, నీ నిబంధనము స్మరించుకొనుము, పీడితులైన నీ ప్రజలను విస్మరింపకుము. దేవా, లేని నిలబడి నీ పక్షమున నీవే వాదింపుము, నీ శత్రువుల ఘోషణను మరచిపోకుము. పితా పుత్ర పవిత్రాత్మా నామమున మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. క్రీస్తునాదినందు ప్రియమైనటువంటి సహోదరి సహోదరులారా, ఈనాటి దివ్య గ్రంథ పఠనములన్నీ కూడా ప్రభువు పట్ల విశ్వసనీయతను విశ్వాసమును ప్రదర్శించాలి. ఒక భార్య లేక ఒక భర్త ఒకరిపై ఒకరు ఏ విధముగానైతే విశ్వాసముతో జీవిస్తారో, ప్రేమతో జీవిస్తారో, నమ్మక పాత్రులై ఉంటారో, అదేవిధంగా భక్తులమైనటువంటి మనము, దేవుని బిడ్డలమైనటువంటి మనము కూడా దేవుని పట్ల అచంచలమైనటువంటి విశ్వసనీయతను నమ్మక పాత్రమైనటువంటి జీవితాన్ని జీవించాలని పఠనాలు తెలియజేస్తున్నాయి. ఆ విధముగా మనల్ని మనం గమనించుకునినప్పుడు మన జీవితాలు ఎన్నో మార్లు దేవునికి విరుద్ధముగా వెళుతూ ఉన్నాయి. అందుకే యెహోషువా ఈనాడు పలుకుతూ ఉన్నాడు, ఇదిగో ప్రభు చేసినటువంటి మహాకార్యములని మనం గుర్తు చేసుకున్నప్పుడు ఆయనకు ఒక్క క్షణము కూడా దూరంగా వెళ్ళడానికి సాహసింపము, అంత గొప్పగా దేవుడు ప్రేమించి ఉన్నాడు. అయితే నీవు నేను ప్రేమిస్తున్నామా అని యెహోషువా మనందరినీ కూడా ప్రశ్నిస్తున్నాడు. కాబట్టి ఈ ప్రత్యేకమైనటువంటి దివ్య బలి పూజలో పాల్గొంటూ ఉండగా మనల్ని మనం స్మరించుకుందాం, ప్రశ్నించుకుందాం. దేవుడు చూపినటువంటి అనంతమైనటువంటి ప్రేమకి మనము కనీసమైనటువంటి ప్రేమను చూపించగలిగామని లేదా అని ప్రశ్నించుకుంటూ ఆయన మన్నింపును క్షమాపణని కోరుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను ఒప్పుకొనుచున్నాను. ఏదైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపము చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభు అయిన సర్వేశ్వరుని ప్రార్థింపవలనని ప్రతి మాడుకొనుచున్నాము. సర్వశక్తి గల సర్వేశ్వరుడు మనపై దయ చూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక. ప్రభువా దయ చూపుము, ప్రభువా దయ చూపుము, క్రీస్తువా దయ చూపుము, క్రీస్తువా దయ చూపుము, ప్రభువా దయ చూపుము, ప్రభువా దయ చూపుము. ప్రార్థించుదము. సర్వశక్తి గలము నిత్య సర్వేశ్వర, నీ పవిత్రాత్మ ప్రేరణముతో నిన్ను తండ్రి అని సాహసించి పిలచు భాగ్యమును మాకు లభించినది. మా హృదయములను దత్తత నొందిన పుత్రి పుత్రుల మనస్తత్వముతో నింపుము. మేము మా ఇరుగు పొరుగును మాతో బుట్టువులుగా ఆదరించి నీవు వాగ్దానము చేసిన నిత్య మహిమలోనికి ప్రవేశించునట్లు దీవింపుము. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్.
మొదటి పట్టణము యెహోషువా గ్రంథము 24వ అధ్యాయము పరిశుద్ధ వచనములు 1వ వచనము నుండి 13వ వచనం వరకు యెహోషువా ఇజ్రాయేలు గోత్రములన్నిటిని షేకెము వద్ద సమావేశపరచెను వారి పెద్దలు నాయకులు న్యాయాధిపతులు లేఖకులు యావే సమక్షమున పోగైరి యెహోషువా వారితో ఇట్లనెను యావే పలుకులివి పూర్వము అబ్రహము నహోరు వారి తండ్రియగు తేరా అప్రెంటిస్ నదికి ఆవల నివసించుచు అన్య దేవతలను కొలిచిరి అంతటా నేను మీ పితరుడు అబ్రహామును ఆ నదికి ఆవల నుండి తోడుకొని వచ్చి ఈ కానాను మండలం అంతటా సంచరించినట్లు చేసితిని అతని సంతానమును వృద్ధి చేయగూరి ఇస్సాకును కలిగించితిని ఇస్సాకునకు యాకోబు ఏసావులను కలిగించితిని ఏసావులకు సేయరు పర్వతశ్రేమును వారసత్వ భూమిగా ఇచ్చితిని తరువాత యాకోబు అతని కుమారులు ఐగుప్తునకు వలసపోయిరి అటు తరువాత మోషే అహరోను పంపితిని ఐగుప్తున అద్భుత కార్యములు చేసి ఉత్పాతములు పుట్టించి మిమ్ము ఈవలకే నడిపించుకుని వచ్చితిని నేను మీ పితరులను ఐగుప్తు నుండి తోడుకుని వచ్చితిని వారు రెల్ల సముద్రమును చేరిరి అచట వారు యావేకి మొరపెట్టగా ప్రభు వారికిని ఐగుప్తులకు మధ్య దట్టమైన పొగమంచు తెరను నిలిపెను సముద్రము ఐగుప్తుల మీదకి పర్లి వచ్చి వారిని ముంచివేయినట్లు చేసెను నేను ఐగుప్తును చేసిన అద్భుత కార్యములు అన్నిటినీ మీరు కనులారా చూచితిరి అటు పిమ్మట మీరు చాలా కాలం వరకు అరణ్యమునే వసించితిరి తరువాత మిమ్ము యోర్దానునకు ఆవలి వసించు అమూరియల మండలమునకు కనివచ్చితిని వారు మీ మీదకి యుద్ధమునకు రాగా నేను వారిని మీ వశము చేసితిని నేను వారిని నాశనం చేసితిని కనుక మీరు వారి దేశమును స్వాధీనం చేసుకుంటిరి పిమ్మట యోవాబు రాజు సిపోరా కుమారుడు బలాకు ఇజ్రాయేలు మీదకి దండెత్తి వచ్చి బేయరే కుమారుడు బలామును మిమ్ము శిపింప పురికొల్పెను కాని నేను బలాము పన్నాగడను సాగనీయలేదు కనుక మిమ్ము శపింప వచ్చిన వాడు దీవించి పోవలసి వచ్చెను ఈ విధంగా మిమ్మతని భార్య నుండి కాపాడితిని అంతటా మీరు యోర్దాను నది దాటి యెరికో పట్టణమునకు రాగా ఆ నగర పౌరులు మిమ్మెదిరించి పోరాడిరి అట్లే అమూరియలు పెరిసీయులు కనానీయులు హితీయులు గిర్గిషీయులు హెవీయులు యోబాసీయులు మీతో పోరాడిరి గాని నేను వారందరినీ మీ చేతికి అప్పగించితిని నేను మీ ముందట కందిరీగలను పంపగా అవి అమూర్య రాజులను ఇద్దరును మీ ఎదుట నుండి తరిమివేశను ఆ విజయం మీరు కత్తి వలన కానీ వింటి వలన కానీ సాధించినది కాదు మీరు సేద్యము చేయని సాగునీళ్లను నేను మీకిచ్చితిని మీరు కట్టుకునని పట్టణములను మీకు నివాసములుగా కావించితిని మీరు నాటని ద్రాక్ష తోటల నుండి ఒలీవ తోటల నుండి నేడు మీరు పండ్లను భుజించుచున్నారు ఇది ప్రభువాకు సర్వేశ్వరునికి వందనములు ధర్మశాస్త్రమును ఆశతోనే చదివేదా రేయి పగలు ధ్యానము చేసి జగమంతనే చాటెదా ప్రభు మీతో ఉండునుగాక మీ ఆత్మతోనూ ఉండునుగాక పునీత మత్తయి గారు వ్రాసిన క్రీస్తు సువిశేషములోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక మత్తయి శుభవార్త 19వ అధ్యాయము 3వ వచనం నుండి 12వ వచనం వరకు మత్తయి శుభవార్త 19వ అధ్యాయము
మూడు నుండి పన్నెండు వచనములు. యేసును పరీక్షించుటకై పరిసయ్యులు వచ్చి, ఏ కారణము చేతనైనా ఒకడు తన భార్యను పరిత్యజించుట చట్టబద్ధమా అని ప్రశ్నించిరి. ప్రారంభము నుండి సృష్టికర్త వారిని స్త్రీ పురుషులుగా సృజించినట్లు మీరు చదవలేదా? ఈ కారణము చేతనే పురుషుడు తల్లిని తండ్రిని విడిచి తన భార్యను హత్తుకొని ఉండును. వారు ఇరువురు ఏక శరీరుడై ఉందురు. కనుక వారిరువురు భిన్న శరీరుడు కాక ఏక శరీరుడై ఉన్నారు. దేవుడు జతపరిచిన జంటను మానవ మాత్రుడు వేరుపరపరాదు అని యేసు పలికెను. అటులైన విడాకుల పత్రమునిచ్చి భార్యను విడనాడు వచ్చునని మోషే ఎలా ఆజ్ఞాపించెను అని పరిసయ్యులు తిరిగి ప్రశ్నించిరి. మీ హృదయ కాఠిన్యమును బట్టి మీ భార్యలను మీరు విడనాడుటకు మోషే అనుమతించనే కానీ ఆరంభము నుండి ఇట్లు లేదు. వ్యభిచార కారణమున తప్ప తన భార్యను విడనాడి మరి ఒకతిని వివాహమాడువాడు వ్యభిచారి అగును అని యేసు ప్రత్యుత్తరమును ఇచ్చెను. అప్పుడు శిష్యులు, భార్యాభర్తల సంబంధం ఇట్టిదైనచో వివాహమాడకుండుటే మేలుతరము అనిరి. అందుకు యేసు, దైవానుగ్రహము కలవారికే గాని మరెవ్వరికి ఇది సాధ్యపడదు. కొందరు పుట్టుకతోనే నపుంసకులుగా పుట్టుచు ఉన్నారు, మరికొందరు పరులచే నపుంసకులుగా చేయబడుచు ఉన్నారు. పరలోక రాజ్యము నిమిత్తమై తమకు తాము నపుంసకులుగా అయిన వారును కొందరు ఉన్నారు. గ్రహింపగలిగిన వాడు గ్రహించునుగా కాని క్రీస్తు పలికెను. ప్రభువు సువిశేషము. క్రీస్తునాదినియందు ప్రియమైనటువంటి సహోదరి సహోదరులారా, ఈనాటి దివ్య గ్రంథ పఠనములు ప్రభువు యొక్క దృష్టి వివాహము పట్ల ఆయన ధోరణి ఏమిటో మనకు తెలియజేస్తున్నాయి. దానికి ముందుగా పరిసయ్యులు వివాహమును, విడాకులని, లేకుంటే వివాహ వ్యవస్థని వాళ్ళు ఏ విధంగా చూశారో మనం గమనించబోతున్నాం. యేసుప్రభు దగ్గరికి కొందరు పరిసయ్యులు వచ్చి ఆయన అడుగుతున్నారు, ఒకడు తన భార్యను పరిత్యజించుట చట్టబద్ధమా అని అడుగుతున్నారు. ఆ ప్రశ్నలో మిళితమైనటువంటి మరొక ప్రశ్న, భార్యను పరిత్యజించవచ్చా అనేటువంటిది రెండవ ప్రశ్న. అయితే ఈ రెండు రకాలైనటువంటి ప్రశ్నలకి వాళ్ళ దగ్గర రెండు రకాలైనటువంటి జవాబులు ఉన్నవి. ఆ జవాబులు ఎక్కడ నుండి రాబడుతూ ఉన్నారు అన్నట్లయితే, వాళ్ళు నివసించినటువంటి నాటి పరిస్థితులలో రెండు స్కూల్స్ ఆఫ్ థాట్ అనేటువంటివి ఉండేటువంటివి. ఇప్పుడైతే వాటిని మనము గురుకులాలు అని చెబుతాం, సెమినరీస్ అని కూడా చెప్పవచ్చు. వాళ్ళ ప్రకారంగా అక్కడనే ధర్మశాస్త్ర బోధకులు, సద్దుకయులు, పరిసయ్యులు వీళ్ళంతా కూడా ధర్మశాస్త్రమును పారాయణం చేస్తూ పూర్తిగా నేర్చుకునేటువంటి వాళ్ళు. అందులో మొదటి స్కూల్ ద హిల్లెల్ స్కూల్ అనేటువంటి ఒకటి. వారు ఏం చెప్తారంటే, వారి యొక్క భావనలు స్వేచ్ఛాపూరితమైనటువంటి భావనలు. అదేవిధంగా ఈ వివాహమును గురించి వాళ్ళని చెప్పమన్నట్లయితే, వాళ్ళు ఏ కారణం చేతనైనా కూడా భార్యను పరిత్యజించవచ్చు అని వాళ్ళు చెబుతారు. కారణం కొన్నిసార్లు చూపించాల్సినటువంటి అవసరం కూడా లేదు, ఏ కారణమైనా చెప్పేసి ఆమెను ఒకడు పరిత్యజించవచ్చు అని ద హిల్లెల్ స్కూల్ ఆఫ్ థాట్ అనేటువంటి వాళ్ళు చెబుతారు. మరి వారికి వ్యతిరేకంగా ఉన్నటువంటి మరొక స్కూల్ ద షమ్మాయి స్కూల్ ఆఫ్ థాట్, వాళ్ళు ఏం చెప్తారంటే, వారు ఎక్కువగా నైతిక పరమైనటువంటి విషయాలలో దృక్పథంలో అన్ని విషయాలను చూస్తారు. ఈ వివాహ వ్యవస్థను కూడా వాళ్ళు అలాంటి ధోరణితోనే నైతికంగా చూస్తూ, ఒకే ఒక కారణం చేత ఒక భర్త తన భార్యని విడనాడవచ్చు, వ్యభిచార కారణమున తప్ప ఎవ్వడు కూడా తన భార్యను విడనాడకూడదు, మరి ఏ కారణం కూడా చెల్లదు అని చెప్పేసి ద షమ్మాయి స్కూల్ ఆఫ్ థాట్ వారు చెబుతున్నారు. అయితే ఇక్కడ ప్రియమైనటువంటి సహోదరి సహోదరులారా, ఒక్క సమస్యకు రెండు జవాబులు, రెండు స్కూల్స్ ఆఫ్ థాట్ నుండి ఉన్నవి. వాళ్ళకు తెలుసు, ఇలా వెళ్తే అది జరుగుతుంది, అలా వెళ్తే అది జరుగుతుందని. కానీ ఇక్కడ మధ్యలో యేసు ప్రభువుని పరీక్షార్థమై వాళ్ళు అడుగుతున్నారు, మీరేమి చెబుతారు, ఒక భార్యను విడనాడవచ్చా, ఒకవేళ విడనాడితే అది చట్టబద్ధమవుతుందా అని ఆయనను ఇరికించుటకై వాళ్ళు అడుగుతున్నటువంటి ప్రశ్నలకు ప్రభువే సమాధానము చెబుతున్నాడు.
ప్రియ సహోదరి సహోదరులారా, ఇందులో ప్రభువుకు ముందు ఉన్నటువంటి ఒక విషయం, ఒక రిస్క్ ఉంది. జవాబు అయితే ఎవరైనా కూడా ఏదో ఒక జవాబు, ఒక ప్రశ్నకి ఏదో ఒక జవాబు చెబుతారు. కానీ ఇక్కడ రెండు రకాలైనటువంటి స్కూల్స్ ఆఫ్ థాట్ ఉన్నాయి. కాబట్టి స్వేచ్ఛాపూరితమైనటువంటి వాతావరణంలో ఒకడు ఒక భార్యకి విడాకులు ఇవ్వవచ్చు, లేకుంటే పరిత్యాగము చేయవచ్చు అని చెబితే ఆపోజిట్లో ఉన్నటువంటి వీళ్ళు ఆయన పైకి ఎగబడతారు. లేదు, నైతిక పరంగా చట్టబద్ధంగా వ్యభిచార కారణం చేతనే విడనాడవచ్చు అని చెప్తే ఆ స్కూల్ ఆఫ్ థాట్ వాళ్ళు ఆయన పైకి ఎగబడతారు. ఇప్పుడు మనము అనుభవిస్తున్నటువంటి పరిస్థితులే. మీడియా ముందు ఒక ఆన్సర్ కూడా సరిగా చెప్పలేం, చెప్తే మాత్రము అటు పోతే ఇదైతే ఇటు పోతే అటు అవుతుంది. కాబట్టి ఇలాంటి పరిస్థితుల్లో ప్రభువైనటువంటి దేవుణ్ణి వాళ్ళు అడుగుతున్నటువంటి ప్రశ్నకి ప్రభువే స్వయంగా జవాబిస్తున్నాడు. ఆ జవాబు ఏమిటంటే, సరే చట్టబద్ధమో లేకుంటే స్వేచ్ఛాపూరితమో లేకుంటే నైతిక పరమో అవన్నీ కాదు, సృష్టి ఆరంభము నుండి ఇది ఉన్నదా, సృష్టి ఆరంభంలో ఇటుల లేదు కదా అని ప్రభువే స్వయంగా వాళ్ళకు చెబుతూ దేవుని ధర్మముని, ధర్మశాస్త్రమును కాదు లేక వేరే కాదు, ఇక్కడ ప్రభువైనటువంటి దేవుడు చెబుతున్నటువంటి విషయం సరే, ఒకరేమో ఇదో అంటున్నారు మరొకరేమో అటుగా చెబుతున్నారు, కానీ సృష్టి ఆరంభము నుండి దేవుడు ఏమి నేర్పించారు, దేవుని యొక్క దైవ చట్టము ద లా ఆఫ్ గాడ్ ఏమి నేర్పుతోంది. కాబట్టి ఇలాంటి ఆలోచనను వదిలి ప్రేమపూరితమైనటువంటి జీవితాన్ని జీవించాలి. ఒక భర్త కానీ ఒక భార్య కానీ ఒకరినొకరు ప్రేమించుకుంటూ, ఒకరినొకరు అర్థం చేసుకుంటూ, ఒకరి కోసం ఒకరు జీవిస్తూ త్యాగం చేసుకోవడానికి ప్రయత్నం చేయాలని ప్రభువు సెలవిస్తూ వారి ముందు ఒక ప్రత్యేకమైనటువంటి విషయాన్ని తెలియజేస్తున్నాడు. అదే మనము ఈనాటి మొదటి పట్టణంలో గమనిస్తున్నాం. మొదటి పట్టణంలో యెహోషువ గ్రంథము 24:1-13 యెహోషువ అందరినీ ఏకం చేస్తున్నాడు. ఇజ్రాయేలు ప్రజల్లో ఉన్నటువంటి వాళ్ళందరినీ షెకేము వద్దకి మహాసంగ్రామము మహా ప్రదేశంలో, ఆ షెకేము అనేటువంటి ప్రదేశానికి పిలిపించి దేవుడు చేసినటువంటి ఘనమైనటువంటి కార్యాలని వాళ్ళకి తెలియజేస్తున్నాడు. ప్రియమైనటువంటి సహోదరి సహోదరులార, భార్యాభర్తల జీవితంలో కూడా అనేకమైనటువంటి సమస్యలు వస్తాయి, అనుమానాలు వస్తాయి, లేకుంటే వేరే వేరే కారణాలతో ఒకరిపైన ఒకరు నెపములు వేసుకుంటారు. కానీ గమనించండి, వీటన్నిటికీ ముందుగా మనము ప్రేమించుకున్నటువంటి ఆ గుర్తులను జ్ఞాపకం చేసుకోగలగాలి. గతంలో మనము ఒకరి పట్ల ఒకరు ఎంత ప్రేమగా జీవించామో ఆ జ్ఞాపకాలను నెమరు వేసుకుంటే ఇప్పుడు జరుగుతున్నటువంటి చిన్న చిన్న తప్పులని మనము క్షమించవచ్చు. దానినే యెహోషువ తెలియజేస్తున్నాడు. గతంలో దేవుడు ఎన్నో మహాకార్యములను, అద్భుత కార్యములను చేసి ఉన్నాడు. కాబట్టి ఇప్పుడు జరుగుతున్నటువంటి ఈ పరీక్షా కాలములో దేవుణ్ణి నిందించడం మంచిది కాదు, అది మన మంచికే అని ఆయన సెలవిస్తున్నాడు. ప్రియ సహోదరి సహోదరులారా, ప్రత్యేకంగా గమనించినట్లయితే యెహోషువ గ్రంథము 24:7 ప్రభువు యెహోషువ ద్వారా చెబుతున్నటువంటి మాట ఇది, ఐగుప్తున యావే చేసిన అద్భుత కార్యములన్నిటినీ కన్నులారా నేను చూసి తిని, నేనే మిమ్మల్ని నడిపించినటువంటి వాడను అని చెబుతున్నాడు. మరి ప్రత్యేకంగా 9:9 యోవాబు రాజు సిప్పోను కుమారుడు బాలాకు బిలామును శపింప పురికొల్పిన అనేటువంటి ప్రత్యేకమైనటువంటి మాటలు. మొదటిగా గమనిస్తే యావే దేవుడు ఇజ్రాయేలును ప్రేమించాడు. ఇజ్రాయేలు ఎన్నో మార్లు దేవునికి వ్యతిరేకంగా వెళ్ళినప్పటికీ, ఆయన మాటని ఆయన పలుకులను జవదాటిపోయినప్పటికీ, ప్రభువు మాత్రము తన విశ్వసనీయతను, తన ప్రేమను, తమ నమ్మక పాత్రమును కొనసాగించాడు. అందుకే ఆ వచనములో దేవుడు చేసినటువంటి మేలులన్నిటిని కూడా నేను నొప్పికి తెచ్చుకున్నాను అని చెప్తున్నాడు. మరి 24:9 ఒకరిని పంపుతున్నాడు, మోవాబు రాజు సిప్పోరుకి కుమారుడైనటువంటి బాలాకు ఒకరిని పిలిపించి, బిలాము అనేటువంటి వారిని పిలిపించి ఇజ్రాయేలుని శపించుము అని పంపుతూ ఉన్నాడు. కానీ ఏం జరిగింది, ఒకడు వచ్చి ఇజ్రాయేలును శపించడానికి వస్తే వారి జీవితం, ప్రత్యేకంగా 10వ వచనంలో మిమ్ము శపింప వచ్చినవాడు, వాక్యం చూడండి 10వ వచనం, మిమ్ము శపింప వచ్చినవాడు దీవించి పోవలసి వచ్చింది. ప్రైజ్ ద లార్డ్.
ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ చూడండి ప్రియమైనటువంటి సహోదరి సహోదరులారా ఒక భర్త ఒక భార్య కుటుంబం కోసం వాళ్ళు చేసేటువంటి కార్యాలు లేకుంటే త్యాగాలకి ఇది ఒక కారణముగా మనం గమనించవచ్చు దేవుడు మనకు గొప్ప దేవుడు పెద్దగా ఉన్నప్పుడు మనం బిడ్డలుగా ఉన్నప్పుడు మనం దూరంగా వెళ్ళినప్పటికీ కూడా దేవుడు చేస్తున్నటువంటి ఘనమైన కార్యములని మనం చూస్తున్నాం ఒకడు శపించడానికే వస్తే వాడు తిరిగి వెళ్ళే సమయానికి ఎలా వెళ్తున్నాడు దీవించే వెళ్తున్నాడని 10వ వచనంలో మనం గమనిస్తున్నాం మరి 11వ వచనంలో చూడండి ప్రియ సహోదరి సహోదరులారా మీరు యుద్ధాలకు వెళ్ళినప్పుడు మీ పైకి శత్రువులు దాడి చేసినప్పుడు వాళ్ళు పోరాడగలిగారు కానీ వాళ్ళందరినీ మీకు అప్పజెప్పితిని ఇదన్నీ కూడా ఎందుకు చేస్తున్నాడు దేవుడు అంటే ప్రేమ కుటుంబంలో కూడా ప్రియ సహోదరి సహోదరులారా ఈ ప్రేమ కొరవడినప్పుడు అన్ని దారుణమైనటువంటి ఆలోచనలే వస్తాయి అందుకే ప్రభువైనటువంటి దేవుడు యావే దేవుడు ఎక్కడా కూడా ప్రేమించడంలో తక్కువ చేయకుండా వాళ్ళని పెంచుకున్నాడు శత్రువులు వాళ్ళ పైకి వెళ్ళినప్పుడు చూడండి అమ్మోరేయులు పెరిజీలు కనానీయులు హిత్తీయులు గిరాషీయులు హివ్వీయులు మోబాబీయులు వీళ్ళంతా కూడా ఎంతమంది వచ్చినా కానీ అందరినీ మీకు అప్పజెప్పి ఉన్నాను అని ప్రభువు మనకు వాక్యము ద్వారా సెలవిస్తున్నాడు అంతగా ప్రేమించి ఉన్నాడు ఇంకా ప్రియ సహోదరి సహోదరులారా 12వ వచనంలో ఆ విజయం మీరు పొందినటువంటి విజయాలన్నీ కూడా కత్తి వలన కానీ వీటి వలన కానీ వింటి వలన అనగా బిల్లు వలన కానీ జరిగినటువంటివి కాదు అవి అన్నీ కూడా నా ప్రేమ ద్వారా నేను ఇచ్చినటువంటి ధైర్యం ద్వారా మీరు ఎదుర్కోగలిగారని ప్రభువు చెబుతున్నాడు ప్రియమైనటువంటి సహోదరి సహోదరులారు కాబట్టి మన జీవితంలో కుటుంబ జీవితంలో మరి ముఖ్యంగా దాంపత్య జీవితంలో సంసార జీవితంలో ఎప్పుడైనా శోధనలు కలిగినప్పుడు అనుమానాలు కలిగినప్పుడు లేకుంటే తప్పుడు అర్థాలు సృష్టింపబడినప్పుడు ఇంకను ఒకరిపైన ఒకరి ప్రేమ తగ్గినప్పుడు కొరబడినప్పుడు గతములో మీరు ఏ విధంగా ఉన్నారో గమనించడానికి ప్రశ్నించుకొని జీవించగలిగితే మీరు మళ్ళీ దగ్గర అవుతారు అయితే వీనన్నిటికీ కూడా మూలం మనం ఇప్పటికే తెలుసుకున్నటువంటి విధముగా దేవుని యందు మనము పెరగగలిగితే ఇలాంటి సంసారమును మనం ఈదగలం ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ దేవుని యందు మనము భారము వేసి దేవుని యందు విశ్వసనీయతను ప్రేమను అంటే ఆయన పట్ల మనము మంచిగా జీవించినప్పుడు ఇలాంటి దాంపత్య జీవితము కానీ సంసార జీవితం కానీ కుటుంబ జీవితము కానీ సాంఘిక పరమైనటువంటి జీవితాలు అన్నీ కూడా దాటుకొని వెళ్తాం కానీ ఎక్కడ సమస్య వస్తుందంటే ఏనను పక్కన పెట్టి అన్నీ కూడా మన స్వశక్తితో సాధించుకోవాలని ప్రయత్నం చేస్తాం అక్కడే దొరికిపోతాం అందరం కూడా పడిపోవలసిందే పెళ్ళిళ్ళు కూడా నిలబడవు విడాకులు జరిగిపోతాయి ఎందుకు నీవు నీ కుటుంబము సరిగా దేవుని యందు లేకపోతే ఒకే ఒక కారణం మీ కుటుంబాలు సరిగా లేవు అంటే ఇదే కారణం కుటుంబాలు సరిగా నిలబడగం లేదు అంటే దేవుని యందు మనం నిలబడలేము మన కుటుంబాలు ఏకం ఐక్యముగా లేవు అంటే దేవునితో మనకు సఖ్యత లేదు అని గమనించాలి మొదటగా మనల్ని మనం ప్రశ్నించుకుంటే దేవుడు ఎంతగా విశ్వసనీయతను ప్రదర్శిస్తున్నాడంటే అంత గొప్పగా ప్రియ సహోదరి సహోదరులారా మనల్ని ప్రేమిస్తున్నాడు గమనించినట్లయితే ఈ మధ్య కాలంలో చాలామంది చెబుతారు ఏమని నా భర్త మొదటి కాలంలో పెళ్ళైనటువంటి కొత్త కాలంలో లేకుంటే పెళ్ళైనటువంటి కొత్తలో చాలా బాగా చూసుకునేటువంటి వాడు అని మంచిదే నువ్వు కూడా అంతే నేను దేవుని పరంగా మిమ్మల్ని అడుగుతున్నాడు పెళ్ళికి ముందు నువ్వు ఎంత బాగా ఉన్నావు దేవునితో మంచిగా ఉన్నావు మంచిగా గుడికి వెళ్ళేవాడివి దేవుని పరమైనటువంటి ప్రార్థనలు చేసేటువంటి వాడివి జపమాలలు తపములు అన్నీ కూడా మంచిగా చేసేటువంటి వాడు ఇప్పుడేమైనాయి నువ్వు నన్ను విస్మరిస్తే నిన్ను నమ్ముకున్న వాళ్ళు నిన్ను విస్మరిస్తారు ఇదే కారణం ఒకటే ఒక కారణం దయచేసి గమనించడానికి ప్రయత్నం చేయాలి నీ భార్య నీ దగ్గరే ఉండాలంటే నీ భర్త నీ వైపునే ఉండాలి అంటే నీ కుమారులు నీ బిడ్డలు నీతోడుగా ఉండాలంటే నువ్వు దేవునితో ఉండి తీరాలి ఇది సత్యము యథార్థము వాస్తవము నువ్వు అంగీకరించినా అంగీకరించకపోయినా నేను ఇప్పటికే చెప్పినటువంటి విధముగా గతంలో దేవుడు మనల్ని బాగా చూసుకునేటువంటి వాడు ఇప్పుడు చూడటం లేదంటే నువ్వు కూడా దేవుని యందు లేవని గమనించాలి ఒకసారి ప్రియ సహోదరి సహోదరులారా ఇద్దరు ప్రేమికులు ఒక గురువు దగ్గరికి వెళ్ళారు
మంచిగా ప్రేమించుకున్నటువంటి అమ్మాయి అబ్బాయి ఫాదర్ గారి దగ్గరికి వెళ్ళేసి ఫాదర్ మేమిద్దరము ప్రేమించుకున్నాము అమ్మా నాన్నల సపోర్ట్ ఉంది మీరు పెళ్లి చేయాలి అని చెప్పాడు సరే చేస్తాను అయితే దానికంటే ముందు ప్రీ నప్షల్ ఎంక్వైరీ అనేటువంటిది ఉంటది దాన్ని నేను మీరు వ్యక్తిగతంగా ఒక్కొక్కరితో విడివిడిగా మాట్లాడాలి అని చెప్పాడు సరే అని చెప్పేసి బా ప్రేమికురాలు బయట ఉంది కాబోయే పెళ్లి కుమార్తె పెళ్లి కుమారుడు ఫాదర్ దగ్గరికి లోపలికి రూమ్ లోనికి వచ్చాడు వచ్చిన తర్వాత ఫాదర్ అడుగుతున్నాడు అమ్మాయి అంత బాగలేదు ఏమి ఈ అమ్మాయినే చేసుకోవాలని ప్రేమించావు ఈ అమ్మాయినే చేసుకోవాలని ప్రయత్నం చేస్తున్నావు ఏముందని అమ్మాయిని ప్రేమించావు అని ఫాదరు ఊరికే రెచ్చగొట్టేటువంటి విధంగా అడిగాడు అప్పుడు ఈ అబ్బాయి చెప్తున్నాడు అమ్మాయిని నా కళ్ళతో చూడాలి ఫాదర్ నా కళ్ళతో చూస్తే అమ్మాయి మంచిగా ఉంటుంది ఆ లుక్ త్రూ మై ఐస్ అని చెప్పాడు దాని తర్వాత ఏముంది ఫాదర్ ఓకే నేను పెద్ద అందగాని కాదు అమ్మాయి కూడా పెద్ద అందగత్తె కాదు మరి ఇంతకు మించి కోరుకోవడం అంత మంచిది కాదు అని చెప్పేసి మంచిగా చదివాడు తర్వాత మేము ఒకరినొకరము ప్రేమించుకున్నాం నాకు అర్థమైంది మంచిగా ఉంటుందని అటు తర్వాత ఇద్దరిది ఒకే వయస్సు ఏదో కొద్దో గొప్ప మంచిగా ఉన్నాడు ఆస్తులపాస్తులు అన్నీ కూడా మంచిగా ఉన్నవి నన్ను బాగా చూసుకుంటుంది అనేటువంటి భావన నాకు ఉంది అని చెప్పేసి ఆ అబ్బాయి చెప్పేసి చెప్తాడు అప్పుడు సరే నాయన మంచిగా ఉంది సరే నువ్వు వెళ్ళి అమ్మాయిని పంపించు అని ఫాదర్ గారు చెప్పారు ఎంక్వైరీ సరే అని చెప్పేసి ఆ అమ్మాయి కూడా లోపలికి వచ్చింది సేమ్ ప్రశ్న సేమ్ క్వశ్చన్లు అన్ని ప్రశ్నలు సేమ్ ఫీలింగ్ కూడా సేమే ఫాదర్ గారు అనుకున్న వాడు ఎంత కదిగా ఉన్నాడో నీకు తెలుసా బాగలేడు ఎలా నచ్చాడమ్మా నీకు ఇంక లోకంలో నీకు వీడు తప్పితే ఎవడూ లేడా అని అడిగాడంట అమ్మాయితో అడిగితే లేదు ఫాదర్ మంచి మాడు నల్లగున్నా కానీ వాని మనసు మాత్రం తెల్లగా ఉంటుంది ఫాదర్ చాలా మంచివాడు చూడడానికి అలా ఉంటాడు కానీ మంచిగా అర్థం చేసుకుంటాడు మంచిగా చదివాడు అందము ఉంది ఆస్తిపాస్తులు ఉన్నాయి అమ్మా నాన్న మంచోళ్ళు వాళ్ళ ఊరు మంచిది వాళ్ళు పెరిగిన అన్నీ కూడా బాగా ఉన్నవి అంతకు మించి నన్ను కూడా బాగా చూసుకుంటాడు అనేటువంటి నమ్మకం కలిగింది అని ఆమె చెబుతుంది సరే అని చెప్పేసి ఇద్దరిని మళ్ళీ పిలిపించాడు ఫాదర్ని ఇద్దరిని ఏకం చేసి మీరు చెప్పినటువంటి జవాబులన్నీ కూడా బాగున్నవి కానీ చివరిలో ఇచ్చినటువంటి జవాబే నాకు నచ్చలేదు ఒకవేళ మీరు పెళ్లి చేసుకున్నాం ఒకవేళ మీరు వివాహం చేసుకున్న 6 నెలల కంటే ఎక్కువ రోజులు జీవించరు అని చెప్పాడు అదేమి నోరు ఫాదర్ పెళ్ళిళ్ళు చేసుకుంటుంటే మంచిగా ఆశీర్వదించమని చెప్తే శాపవచనాలు పలుకుతున్నారు ఫాదర్ అని చెప్పేసి ఆ అమ్మాయి ఆడవాళ్ళు ఎక్కువ కదా సో అమ్మాయి ముందుకు గట్టిగా మాట్లాడేసింది ఏంది ఫాదర్ మేము ఆశీర్వదించమని అడిగితే మీరేంది ఫాదర్ ఎట్లా అంటున్నారంటే అవునమ్మా 6 నెలల కంటే ఎక్కువ రోజులు మీరు జీవించరు అన్నప్పుడు గట్టిగానే కటుగానే కారణం చెప్పండి అని అడిగింది అప్పుడు ఫాదర్ చెప్తున్నారు అందము ఉంది ఆస్తులు ఉన్నవి తర్వాత పేరు ప్రఖ్యాతులు ఉన్నవి చదువు ఉంది సంధ్యలు ఉన్నవి బాగా ఉన్న అన్ని బాగున్నాయి కానీ నన్ను బాగా చూసుకుంటాడనేటువంటి నమ్మకము అది అంత బాగలేదు ఒకవేళ చూసుకోకపోతే ఇది నా ప్రశ్న ఇద్దరికీ ఒకటే ప్రశ్న ఒకవేళ చూసుకోకపోతే నువ్వేం చేయబోతున్నావు ప్రియమైనటువంటి సహోదరి సహోదరులారా ఈ ప్రశ్నకు జవాబు చెప్పడము అంత సులభం కాదు గురువుగా కూడా నా వల్ల కూడా కాదు ఒకవేళ భార్యాభర్తల్లో ఏ ఒక్కరు కూడా సరిగా చూసుకోకపోతే ఇక్కడ జవాబు క్లియర్గా ఉంది ధర్మశాస్త్రం ప్రకారముగా విడాకులు ఒకవేళ వ్యభిచారమైతే విడాకులు సరిగా అర్థం చేసుకోకపోతే విడాకులు అన్నిటికీ కూడా ఇక్కడ జవాబు ఉంది కానీ క్రైస్తవ ధర్మములో కథోలిక సంస్కారములో ఆ ఆప్షన్ లేదు ఇది గమనించాలి ఒకవేళ సరిగా చూసుకోకపోతే ఎలా అని అన్నప్పుడు ప్రియమైనటువంటి సహోదరి సహోదరులారా ఎలా అనేటువంటి దానికంటే కూడా ఇలా జీవించగలిగితే అనేటువంటి దాన్ని మీకు చెబుతున్నాను నేను ముందుగానే ఇప్పటికే చెప్పినటువంటి విధముగా పెళ్ళైనటువంటి కొత్తలో నా భర్త బాగా చూసుకునేటువంటి వాడు పెళ్ళైనటువంటి కొత్తలో నా భర్త నాకు చాలా సమయాన్ని ఇచ్చేటువంటి వాడు పెళ్ళైనటువంటి కొత్తలో నాకు కావలసినటువంటి అన్నీ కూడా సమకూర్చేటువంటి వాడు
తెలియనటువంటి కొత్తలో నన్ను బాగా అర్థం చేసుకునేటువంటి వాడు ఈ రకంగా ఎన్నో విషయాలని మీరు నాకంటే ఎక్కువగా చెప్పగలుగుతారు కానీ దేవుడు కూడా అదే ప్రశ్నని మీకు సందిస్తున్నాడు తెలియనటువంటి కొత్తలో అనేటువంటి తర్వాతకు ముందుగా నీవు నాకు ఎంత బాగా ఉండేటువంటి వాడివి ఇజ్రాయేలు ప్రజలతో కూడా దీనినే ఆయన ప్రశ్నించాడు మిమ్మల్ని నడిపించినటువంటి వాణ్ణి నేను మిమ్మల్ని విడిపించినటువంటి వాడిని నేను మీకు అద్భుత కార్యములను చేసినటువంటి వాడిని నేను ఎన్నో జాతులు మీపైన పోరాటం చేస్తే వాని నుండి కాపాడినటువంటి వాడను నేను ఇంకా ప్రియ సహోదరి సహోదరులారా ఈ విజయాలన్నీ కత్తి వలన గాని విల్లు వలన గాని సాధించినవి కావు నేను ప్రేమించడం బట్టే అప్పటికి మీరు ఎన్నోసార్లు దూరం వెళ్ళారు కానీ తిరిగి వస్తూ ఉన్నారు మా తప్పైపోయింది అని తెలుసుకొని మళ్ళీ మళ్ళీ రావడం ద్వారా మిమ్మల్ని నేను ప్రేమిస్తూనే ఉన్నాను మీరు ఇప్పటికీ నన్ను ఆరాధిస్తున్నారు మన మధ్య విడాకులు లేవు మనము విడిపోలేదు అని ప్రభువైనటువంటి దేవుడు సెలవిస్తూ సంసార జీవితమైన దాంపత్య జీవితమైన దేవునికి సమయాన్ని ఇవ్వగలిగితే విడాకులకి ఆస్కారమే లేదు హల్లెలూయా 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 దేవునికి ఏ కుటుంబము కూడా దేవునికి సమయాన్ని ఇవ్వగలిగితే విడాకులకు సమస్య రాదు వస్తుందంటే దేవునికి సమయం లేదనే అర్థం కాబట్టి నీ కుటుంబం ఈ రోజు నుండి ఈ క్షణము నుండి నీ కుటుంబము నీ వాళ్ళంతా కూడా బాగుగా ఉండాలంటే ప్రార్థనలో ఉంచండి ప్రార్థనలో పెట్టండి దేవునికి సమయాన్ని ఇవ్వగలగండి అన్నీ కూడా సక్రపడతాయి అందుకే మన మత్తయి శుభవార్త 6:33 వింటున్నాం మొదట ఆయన రాజ్యమును ఆయన నీతిని వెతకండి అటు తర్వాత అన్నీ కూడా సమకూర్చబడతాయి ఆ మాటలో ఉన్నటువంటి అర్థం ఇంత గొప్పది ప్రియ సహోదరి సహోదరులారా కాబట్టి నీ భర్త కావచ్చు నీ భార్య కావచ్చు జరుగుతున్నటువంటి విషయాలలో ఎక్కడ పొరపాటు జరిగిందని వాణ్ణి వీణ్ణి అడిగేదానికంటే ముందుగా ఒక్క తప్పు చేయకుండా ఉండగలిగితే మీ సంసారాలు నిలబడతాయి ఆ తప్పు ఏమిటంటే దేవునికి సమయాన్ని ఇవ్వగలగాలి దేవునితో ఉండగలగాలి దేవునికి అన్నీ చెప్పగలగాలి దేవునితో అన్నీ కూడా పంచుకోగలగాలి దేవునికి ప్రేమను చూపించాలి పొరుగు వారి పట్ల ఆయన చెప్పుచున్నటువంటి ఆజ్ఞలకి విలువలని ఇవ్వగలిగితే మన అన్నీ కూడా సక్రమంగా ఉంటాయి కాబట్టి బలి పూజలో పాల్గొంటూ ఉండగా ఇవన్నీ ప్రశ్నించుకుందాం నిజంగా అవును నేను దేవునికి సమయాన్ని ఇవ్వలేదు కాబట్టే ఇది జరుగుతుందని అనుకొని తీరాలి లేకుంటే నీవు మళ్ళీ వెనక్కి రావు నీ సమస్యలతోనే నీవు కొనసాగించబడతావు కాబట్టి తెలుసుకొని నిన్ను నీవు మార్చుకొని తిరిగి రాగలిగితే నిత్యము అనంతమైనటువంటి ప్రేమించేటువంటి దేవుడు నీ తోడుగా ఉన్నప్పుడు నీకు ఎటువంటి ఇబ్బందులు కూడా జరగవు కాబట్టి దీన్ని నమ్ముతూ దేవుని పట్ల ప్రత్యేకమైనటువంటి విశ్వాసముతో జీవించుదాం సహోదరి సహోదరులారా నేను మీరు అర్పిస్తున్న బలి సర్వశక్తి గల పితి అయిన సర్వేశ్వరుడికి అంగీకారం అన్నట్లా ప్రార్థించుదాము ఓ ప్రభువా నీ శ్రీసభ సమర్పించు అర్పణములను సంప్రీతితో స్వీకరింపు నీకు సమర్పించు నిమిత్తము నీవే వీటిని మాకు ప్రసాదించితివి నీ శక్తితో వీటిని మా రక్షణదాయకమైన పరమరహస్యముగా మార్చుము మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఏలినవాడు మీతో ఉండునుగాక మీ మనస్సులను
ఉన్నతమునకు త్రిప్పండి ప్రభువైపు త్రిప్పియున్నాము మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము ప్రభువైన దేవ పావన పిత సర్వశక్తి గల నిత్య సర్వేశ్వర మేము ఎల్లప్పుడూ ఎచ్చోటను నీకు కృతజ్ఞతా వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. నీవు ప్రపంచమునకు పునాదులను ఏర్పాటు చేసితివి. మారుచున్న ఋతువులు కాలములను నీవే క్రమపరచితివి. కానీ మానవుని నీ సొంత రూపములో రూపొందించితివి. మానవుని చిత్రాతి చిత్రమైన సమస్త ప్రపంచముపై అధికారములో ఉంచితివి. నీ సృష్టినంతటినీ అతడు నీ నామమున పాలించుతూ ఉన్నాడు. నీ మహత్తర కార్యములందు మా ప్రభువైన క్రీస్తు ద్వారా నిన్ను నిరతము స్తుతించుచు ఉన్నాడు. కావున మేము దూతల దళములతో ఏకమై ఉప్పొంగుచు నీ ప్రస్తుతి చేయుచు నిన్ను ఘనపరుచుట ఎట్లనగా క్రీస్తునాథుని యందు ప్రియ సహోదరి సహోదరులారా, ఈ ప్రత్యేకమైనటువంటి ప్రార్థనలో మనం అర్పిస్తున్నటువంటి అర్పణములను ప్రభువు స్వీకరించి తన సొంత శరీరముగాను రక్తముగాను మారుస్తున్నారు. ఇది అద్భుతమైనటువంటి ఘడియం. ఈనాడు విడిపోయినటువంటి కుటుంబాలని, ముఖ్యంగా భార్యాభర్తలను గుర్తు చేసుకుందాం. ఎవరెవరైతే సంసార జీవితంలో సంసారాన్ని ఈదలేకపోతూ ఉన్నారో, దాంపత్య జీవితంలో కష్టాలను ఎదుర్కొంటూ ఉన్నారో, వారిని అందరినీ గుర్తు చేసుకుందాం. సంతానలేమితో ఎన్నో కుటుంబాలు బాధపడుతున్నాయి. ఎవరెవరైతే సంతానలేమితో బాధపడుతున్నారో వాళ్ళని గుర్తు చేసుకుందాం. మరి ప్రత్యేకంగా ఈనాడు వెడ్డింగ్ యానివర్సరీస్ని, బర్త్డేస్ని సెలబ్రేట్ చేస్తున్నటువంటి ఆ కుటుంబాలను కూడా గుర్తు చేసుకుంటూ ప్రభువు యొక్క పవిత్రమైనటువంటి అర్పణ ప్రార్థన చేసుకుందాం. ఓ ప్రభువా, నీవు నిక్కమగా పవిత్రుడవు, సర్వ పవిత్రతకు ఊటయు నీవే. కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచబ్రతి మాలుచు ఉన్నాము. ఈ విధము నీవి మా కొరకు మా ప్రభువైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకునినప్పుడు అప్పమునందుకుని మీకు కృతజ్ఞతా వందనములు చెప్పి త్రుంచి శిష్యులకిచ్చుచు ఇట్ల నేను. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధముగానే భోజనానంతరము పాత్రము నందుకుని మరల మీకు కృతజ్ఞత వందనములు చెప్పి శిష్యులకిచ్చుచు ఇట్ల నేను. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస రహస్యము కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుతూ జీవమునసి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుతున్నాము. నీ సముఖము నిలిచి నీకు పరిచర్య చేయుటకు మమ్మ పాత్రలుగా చేసినందుకు నీకు వందనమును తెలుపుచు ఉన్నాము.
క్రీస్తు శరీర రక్తములందు పాలివారు మగమమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము. ఓ ప్రభువ, ప్రపంచమంతటా వ్యాపించమని నీ శ్రీ సభను జ్ఞాపకముంచుకొనుము. మా ఫ్రాన్సిస్ జగద్గురువును, మా పోలాంతో నగరపీఠాధిపతిని, గురువులందరితో పాటు మమ్మను నీ ప్రేమయందు పరిపూర్ణులను చేయుము. ఉత్థాన మగ నమ్మకతో చనిపోయిన మా సహోదరి సహోదరులను, నీ కనికరమందు చనిపోయిన వారిని అందరిని జ్ఞాపకముంచుకొనుము. వారిని మీ దివ్య ప్రకాశంలోనికి చేర్చుకొనుము. మా అందరిపై దయచూపి దేవుని కన్నతలకు మరే మాతతోనూ, పునీత జోజప్ప గారితోనూ, పునీత అన్నాళ్ళుగానితోనూ, పునీత అపోస్తులతోనూ, ఆదరణ మీకు సేవ చేసిన పుణ్యాత్మలందరితోనూ మాకు నిత్య జీవితంలో భాగమును దయచేయము. అప్పుడు వారితో కలిసి మేము నీ కుమారుడు యేసుక్రీస్తు ద్వారా నిన్ను స్తుతించి మహిమపరచుదము. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తిగల పితయైన సర్వేశ్వర పవిత్రాత్మతో ఏకమైండి మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునగాక. ప్రభు నేర్పిన పరలోక ప్రార్థనను అందరము పైకి లేచి భక్తితో జపించుదాం. పరలోక మందున్న మా తండ్రి, మీ నామము పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక, నా నాటికి కావలసిన మాన్నము మాకు నేటికి అనుగ్రహింపు, మా యొద్ద అప్పబడిన వారిని మీ మన్నించినట్లు మా అప్పుల మీరు మన్నింపు, మమ్ము శోధన యందు ప్రవేశింపనియక కీడుల నుండి మమ్మ రక్షింపు. ప్రభువా, నీ కీడుల నుండి మమ్మ రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము. నీ దయానుగ్రహం వలన పాపం నుండి మమ్మ విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించు చూపుందుము. శాంతిని మీకు అనుగ్రహించుతున్నాను, నా శాంతిని మీకు ఇచ్చుతున్నాను అని నీ అపోస్తులతో వచించిన ప్రభువైన యేసువ, మా పాపములను లెక్కింపక నీ శ్రీ సభ విశ్వాసమును వీక్షింపము. నీ చిత్త ప్రకారము నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపము. యుగ యుగములు జీవించు పరిపాలించు ప్రభువా. ప్రభుని శాంతి ఎల్లప్పుడూ మీ అందరితో ఉండునుగాక. ఒకరినొకరము ప్రభు క్రీస్తు సమాధానమును తెలుపుకొందము. సర్వేశ్వరుని గొర్రెపిల్ల, లోకం యొక్క పాపములు పరిహరించు ప్రభువా, మాకు దయచూపు. సర్వేశ్వరుని గొర్రెపిల్ల, లోకం యొక్క పాపములు పరిహరించు ప్రభువా, మాకు దయచూపు. సర్వేశ్వరుని గొర్రెపిల్ల, లోకం యొక్క పాపములు పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకం యొక్క పాపములను పరిహరించడి వారు, వీరి విందుకు పిలువబడిన వారు ధన్యులు. క్రీస్తు శరీర రక్తములు మనల్ని నిత్య జీవితమునకు కాపాడునగాక. ఆమేన్. సన్నిధికి రండి, రండి ప్రభు కోవెలకు, రండి, రండి ప్రభు సన్నిధికి. ప్రశాంతమౌ ప్రభు ఆలయమందు సేదను తీరగ పాల్గొన రండి, ప్రశాంతమౌ ప్రభు ఆలయమందు సేదను తీరగ పాల్గొన రండి. రండి, రండి ప్రభు కోవెలకు, రండి, రండి ప్రభు సన్నిధికి, రండి, రండి ప్రభు కోవెలకు, రండి, రండి ప్రభు సన్నిధికి. ప్రార్థించుదాము. ఓ ప్రభువా, మేమిప్పుడు స్వీకరించిన ఇది వ్యసప్రసాదము మమ్ము రక్షించునుగాక. ఈ ఆహారము మహిమాన్వితమైన నీ సత్యపు వెలుగులో మమ్ము కాపాడునుగాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఏలిన వారు మీతో ఉండునుగాక, సర్వశక్తి గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ
మిమ్ము దీవించి కాచి కాపాడుదురుగాక. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో ఆయన సేవలో జీవించండి. క్రీస్తునాదినందు ప్రియ సహోదరి సహోదరులారా, ఈ దివ్య బలి పూజను స్పాన్సర్ చేసినటువంటి వారికి డివైన్ మర్సీ సెంటర్ తరపున ప్రత్యేకమైనటువంటి ధన్యవాదాలను తెలియజేస్తున్నాం. అదేవిధంగా పూజా బలుల ద్వారా సహకరిస్తున్నటువంటి వారికి, వారి కుటుంబాలకు ప్రత్యేకమైనటువంటి వందనాలను తెలియజేస్తున్నాం. ఇంకను ఈనాడు తమ యొక్క జన్మదినములని, మరి ప్రత్యేకముగా వివాహ వార్షికోత్సవములను కొనియాడుచున్నటువంటి దంపతులను, బిడ్డలను దేవుడు దండిగా దీవించాలని డివైన్ మర్సీ సెంటర్ హబ్సీగూడ నుండి ఫాదర్ బెన్నీ గారి తరపున, వారి సంస్థ తరపున మరొకసారి మీ అందరికీ ప్రత్యేకమైనటువంటి వందనాలను తెలియజేస్తూ ఉన్నాను. సేవింతుము నేనును నా కుటుంబమును ప్రభుని మాత్రమే సేవింతుము. మాకు ఏమి జరిగినను, ఎవరు ఏమి పలికినను, మాకు ఏమి జరిగినను, ఎవరు ఏమి పలికినను, ప్రభువే మాకు ఆధారం, ప్రభుని మాత్రమే.